কিতা? আচ্ছা। অখন প্রিয় দর্শক, ও মাইক্রোফোনো কইবা, চাচা কইমু বা, দম লও না কেনে? তুমি দেখি আগে মাতো রে বা, 1 টেকাও দিতাম না, যাইবায় গি, বুঝছো নি? বাদে দিমু, আমার প্রোডাকশন নষ্ট করবায় না। প্রিয় দর্শক অকল, আমরার সিলেটি বাংলা চ্যানেলর পক্ষ থাকি আপনারারে শুভেচ্ছা, অভিনন্দন, সালাম, আদাব, সালাম আলাইকুম, নমস্কার, আদাব, সবাই হিন্দু মুসলমান অকলরে। অখন আমার এক চাচারে লই আইজকে উপস্থিত অইছি আপনারার সামনে। তাইন তানর কিছু দুখ সুখ কইবা আর কি। নমস্কার। নমস্কার। চাচাজি, ভালা আছইন নি আপনে? আছি বাবা, ভালা। একটু জুরে কথা কইবা, মানে, আমরারে একটু ওই বাবা, ভালা আছি। ভালা। আচ্ছা, তে আমরার দর্শক অকলর সামনে আইজ আপনারে লইয়া আইছি আর কি। আচ্ছা, আচ্ছা। এখন কও। বিষয় অইছে গিয়া, মানে, আমরা হুনছি আর কি, বউত দুঃখ আপনার মনর মাঝে আছে, বউত দুঃখ। কিছু দুঃখ, মানে, আপনে আমরারে আর কি, আমরার দর্শক অকলরে হুনাইবা, হ্যাঁ। হুনমু। এখন মেইনলি বিষয় অইলো গিয়া, এখন তে কিতা কাজ কাম কররা এখন আপনে, মানে, কিলা আপনার দিনকাল যার আর কি? বাবা, আমার কথা কইয়া লাভ নাই রে বাবা, আমার তো দিন বড় কষ্টে যায়। আমি তো ভালা কাজ করতাম বাবা, বুঝছো নি? আমি বউত ভালা কাজ করতাম, গাড়ির কাম করছি বউত দিন, বউত পয়সা কড়ি আছিল আমার। শালা, ও আমার পয়সা কড়িটারে ও ছেলের বউ বউত নষ্ট করছে। আর এর লগে যত সাঙ্গ পাঙ্গ আছিল, ইতা যুক্তি দিয়া আমার টেকাটারে একেবারে বিনাশ করছে। শেষ পর্যন্ত ঘর দরজা বানাইয়া, আর আমি ভাবতাম না যে ছেলের বউটায় আমার লগে যে ইতা দুর্ব্যবহার করবো। আর একদিন বাজারো গেছি, কিছু জিনিসপত্র ধরিয়া আনছি, আমারে যা লিস্ট অনুসারে বাবারে লিস্ট দিছে, আমি তা আনছি। আনার পরে আমারে কয়, "তা কিতা আনছত? অতা করছো নি?" ওই রে বাবা। ও সর্বনাশ। তখন আমি ওই বউটার শাশুড়িরে কইলাম যে, "ও কথাটা কিতা কইলো? এ বেটিয়ে ডরাইয়ার মাতে না, আর কিচ্ছু কথা কয় না।" কিতা করবো বাবা, তিন চিড়ি কুটিয়া নিরাই উবাই। উবাই রইছি, উবাইয়া দিন ভাতের চিন্তা করিয়ার যে বাকি জীবনটা আমার কিলা যাইবো। এন অবস্থায় একটা নাতি আছে, ও বেটিয়ে নাতিগুরে কুরো দেয় না, কয়, "আমি ভাইরাস লই আইছি" বুলে বাড়ি থাকিয়া, বাজার থাকিয়া। কুরো দেয় না, হাত পাও ধুইয়া আইলে কইবো, "ইতা অইছে না, ভালা করি হাত পাও ধুইয়া।" এই অবস্থায় ডাটা বন্ধ করলায় না কেনে? আমারে দীর্ঘদিন থাকি আইলো। এখন আমি এখানো আমার মা একজন মারা গেছে।